పిండి మిషన్లు, చెరుకు రసం మిషన్లు, చిల్లీ మిషన్ లాంటి వాటి కోసం చూస్తుంటే ఈ రీల్ మీకోసమే. ఈ రోజు మనం వచ్చేసాం సుగుణ మోటార్స్ కి. మీకు కమర్షియల్ యూజ్ మోటార్స్ అయినా, హోమ్ యూజ్ మోటార్స్ అయినా, ఎలాంటి మోటార్స్ అయినా ఇక్కడ దొరుకుతాయి. అది కూడా ది బెస్ట్ హోల్సేల్ రేట్ కి. బిజినెస్ చేసే వాళ్ళకి సుగుణ మోటార్స్ ది బెస్ట్ ప్లేస్. షుగర్ కేన్ మిషన్స్, వెట్ గ్రైండర్స్, ఫ్లోర్ మిషన్స్, చిల్లీ మిషన్, గ్రేవీ మిషన్ అన్ని అవైలబుల్ లో ఉంటాయి. అంతేకాదు ఈ మిషన్స్ అన్నిటికీ ఈఎంఐ ఆప్షన్ కూడా ఉంది. బజాజ్ ఫైనాన్స్ తో కూడా కొనుక్కోవచ్చు. వాటితో పాటు ఇంటికి కావాల్సిన వాటర్ మోటార్స్, బోర్ మోటార్స్, కమర్షియల్ అండ్ అగ్రికల్చర్ మోటార్స్ కూడా ఉన్నాయి. కమర్షియల్ మిక్సీస్, దోసపిండి మిషన్స్, ఎయిర్ కంప్రెసర్, వాటర్ సర్వీస్ పంప్స్, కమర్షియల్ వెహికల్ సర్వీస్ పంప్స్ కూడా ఉన్నాయి. మీరు ఇప్పుడు వాటర్ సర్వీస్ మిషన్స్ తో మీ సోలార్ ప్యానల్స్ ని, మీ వెహికల్స్ ని మీరే ఈజీగా వాటర్ వాష్ చేసేయచ్చు. సుగుణ మోటార్స్ మన నెల్లూరులో 42 years గా ఆథరైజ్ డీలర్స్ గా ఉన్నారు. వీళ్ళ దగ్గర ఆన్లైన్ లో కన్నా వేరే సిటీస్ లో కన్నా ది బెస్ట్ ప్రైస్ లో ది బెస్ట్ మిషన్స్ దొరుకుతాయి. ఈ సుగుణ మోటార్స్ అయితే సిఎంఆర్ షాపింగ్ మాల్ ఆపోజిట్ లోనే ఉంటుంది మన నెల్లూరులో. మీరు మీ ఫ్యామిలీస్ తో వచ్చి విజిట్ చేసి మీ బిజినెస్ కి ఆర్ హౌస్ కి కావాల్సినవి పర్చేజ్ చేసేయండి. ఉంటా, బాయ్.